잠만 자면 코를 심하게 고시나요? 피곤해서 그렇겠지 하고 넘기시면 안 됩니다. 왜 그런지 빠르게 알아볼까요? 화면을 2번 누르면 가족의 건강과 행복이 찾아와요. 코골이는 단순 습관이 아니라 수면 무호흡증의 신호일 수 있는데요. 자는 동안 숨이 자꾸 막히면서 뇌와 몸의 산소가 부족해지고 장기적으로는 고혈압, 심장질환, 뇌졸중 위험까지 올라갑니다. 특히 아침에 두통이 있거나 자고 일어나도 개운하지 않다면 꼭 주의해야 해요. 그럼 어떻게 해결할까요? 첫째, 체중을 줄이면 목 주변 압력이 줄어들어 코골이가 완화됩니다. 둘째, 옆으로 눕는 습관이 기도를 더 열어줍니다. 셋째, 수루변은 코골이를 악화시키니 줄이는 게 좋아요. 마지막으로 증상이 심하다면 전문 검사와 치료가 필요합니다. 코골이는 단순 소음이 아니라 몸이 보내는 위험 신호일 수 있습니다. 그냥 넘기지 말고 지금부터 관리해보세요.